మొట్టమొదటిసారి మరి మూగ అదేవిధంగా కళ్ళు లేకుండా చెవులు వినపడకుండా ఉండేటువంటి ఒక కాన్సెప్ట్లో ఈ చిత్రం తీయడం డైరెక్టర్ అభిలాష్ రెడ్డి గారికి అదేవిధంగా రామారావు గారు ప్రొడ్యూసర్ గారికి ఈ చిత్రంలో పనిచేస్తున్నటువంటి టెక్నీషియన్స్కి అందరికీ నేను మనస్ఫూర్తిగా అభినందనలు తెలియజేస్తూ ఉన్నాను. సినిమా ఇండస్ట్రీలో కొత్త జనరేషన్ రావాల్సినటువంటి అవసరం ఉంది. రెండోది మంచి మెసేజ్ ఓరియంటేషన్ సినిమాలు రావాల్సినటువంటి అవసరం ఉన్నది. ఎందుకంటే సమాజంలో చాలా చూస్తున్నాం. ఈ మధ్యకాలంలో నీకు అంత వెస్టర్న్ ట్రాప్లో పడి అసలు మంచి మెసేజ్ ఓరియంటేషన్ సినిమాలు చేయకుండా చాలా వరకు ఇబ్బందులు జరుగుతున్నటువంటి, కాబట్టి ఒక మంచి కాన్సెప్ట్ని ఎన్నుకున్నటువంటి అభిలాష్ రెడ్డి గారు, రామారావు గారికి నేను మనస్ఫూర్తిగా అభినందనలు తెలియజేస్తూ, తప్పకుండా గవర్నమెంట్ కూడా మీకు సపోర్టివ్గా ఉంటుందని చెప్పి నేను ఈ సందర్భంగా తెలియజేస్తూ ఉన్నాను. విష్ యూ ఆల్ ది బెస్ట్. తప్పకుండా ఈ సినిమా ముగ్గురు మునగాలు చిత్రం సక్సెస్ కావాలని చెప్పి నేను ప్రార్థిస్తున్నాను. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.